คนเป็นหมดบุญ ก็ตอนยังเป็นหนุ่ม เด็กเล็กเด็กน้อยอยู่นั่น เป็นสามเณร เป็นภิกษุหนุ่มอยู่นั่น คือว่าบ่ใฝ่หาธรรม บ่สั่งสมซึ่งเป็นกุศล หรือไม่ท่องบนจดจำคำสอนพระพุทธเจ้าต่างๆ หรือบทสวดมนต์นั่นแหละ บทสวดบทนั้นบทนี้อันใดคันใดๆ จั่งซี้ บ่ขยัน บ่สั่งสม บ่จดจำ แล้วก็บ่ทบทวนจั่งซี้ บัดนี้อายุหลายขึ้น หลายขึ้น เพราะความเคยชินในความไม่ขยัน ขี้คร้าน เคยชินในความแบบนั้น อายุหลายขึ้น หลายขึ้น เฒ่าแก่ชราลงไป อยากจำได้ อยากจำได้ อยากทบทวน อยากเฮ็ดแบบนั้นนี่ บัดนี้ หูก็บ่ดี ตาก็บ่ดี ความจำก็บ่ดีแล้วเด้ บัดนี้ บัดนี้อยากเฮ็ด อยากเฮ็ดเด้ ส่วนมากก็สิเป็นจั่งซั้นแหละ บัดนี้คนเป็นเบิดบุญหรือเศรษฐี เศรษฐี คือคนที่เคยมีเงินกิจการรุ่งเรือง ที่บ่สั่งสมธรรม ที่บ่ฟังธรรม ที่บ่ใคร่ครวญไตร่ตรองในสิ่งที่มันเป็นกุศลนะ เพิ่นเอิ้นว่าคนเป็นประเภทฆราวาสเบิดบุญ คนเป็นเบิดบุญ แบบเศรษฐีเบิดบุญ พวกนี้ ตอนที่มีเงินอยู่นั่นแหละ ก็เพลิดเพลินกับการหาอยู่หาเล่นหากิน แบบเมามันอยู่กับการขับร้องเพลง เที่ยวโน่นเที่ยวนี่ ตามสถานที่ท่องเที่ยวต่างๆ หาเล่นคาราโอเกะโอเกะไป บ่ได้มีความยินดีพอใจในการสิฟังธรรมเด้ แล้วก็เห็นคนที่เข้าวัดฟังธรรม ปฏิบัติธรรม กลายเป็นคนคลำคลึ ล้าสมัย บ่เจริญ แล้วก็แถมซ้ำก็สิดูถูกหมู่พระผู้เพิ่นฝึกหัดปฏิบัติอะ เพิ่นสอนให้ปล่อยให้วาง หรือสอนให้ทาน ก็ว่าเป็นคนที่สอนให้หยุดอยู่กับที่ สอนบ่จั่งซี้ นั่นแหละ ทีนี้โดยอกุศลกรรมทั้งหลายเหล่านั้น เมื่อมันตามทัน หนึ่ง ตัวเองบ่สั่งสมทาน การช่วยเหลือบุคคลผู้อื่นหนึ่ง แล้วก็บ่สั่งสมปัญญา คือการได้ฟังธรรมนี่เด้ จั่งเกิดปัญญาได้ การได้ยินได้ฟังธรรมนั่นแหละ มันเกิดปัญญา สุดท้ายแล้วก็ความเมา ความเพลิด ความเพลินในการละเล่น ท่องเที่ยวเล่นไปต่างๆ เวลาเกิดเหตุการณ์ประสบทุกข์เป็นอันมาก เวลาเกิดเหตุการณ์แบบเวรกรรมเอาคืน เวรกรรมตามทัน พวกนี้โวยวายฟูมฟายโทษพุ้นโทษพี้เด้ มันสิมาในรูปแบบของลูก รูปแบบของหลาน รูปแบบของญาติสายโลหิตนี่เอากันเองแหละ บ่มีปัญญาทางแก้ออกเลย หรือเอิ้นว่าบาปอกุศลมันตามทัน มันก็มาในความคิดของพวกเจ้าเอง หมายถึงบ่สั่งสมธรรมะไว้เป็นเครื่องที่ต่อต้าน ไว้เป็นเครื่องที่แก้หาทางออก พอแต่มันเกิดเหตุการณ์ประสบลักษณะแบบนั้นแล้ว บางคนลูกว่าจะไปเรียนหรือว่าไปทำกิจการใดหนึ่ง โกหกหลอกลวง แต่ว่าผู้เป็นพ่อเป็นแม่ตายใจ ลูกมันก็ มันสิว่าลงทุนเท่านั้นล้าน ลงทุนเท่านี้ล้าน เอานั่นเอานี่ ตั้งแต่ไปติดการพนันออนไลน์มั่ง ติดการพนันบ่ไลน์มั่ง หรือติดยามั่ง ซ่องสุมสิ่งที่เป็นผิดกฎหมายพวกนี้ ลักษณะนั้นแหละ บัดนี้มันสิจำยอมเลย เวลาเหตุการณ์มาคับขันตัว จำยอมต้องเสียเงินให้เขา จำยอมต้องถูกจับ จำยอมต้องเอาบ้านและที่ดินไปจำนอง แล้วเอิ้นว่าเศรษฐีที่บ่ให้ทานช่วยเหลือการกุศลต่างๆ บ่สั่งสมซึ่งกุศลธรรม บ่ฟังธรรม บ่ปฏิบัติธรรม แม้การช่วยเหลือผู้อื่นก็มีแต่ความหวังสิ่งตอบแทน แล้วเอิ้นว่าเศรษฐีหรือคนเป็นหมดบุญ กิจการงานค้าขายต่างๆ บัดล้มเหลวล้มละลาย นั่นแหละ มันสิละลายไปนำกัน ไปยืมเงินไสก็บ่ค่อยได้เด้บัดนี้ จักว่าล่ะ ไปยืมเงินไสก็บ่ได้ เบิดความน่าเชื่อถือ มันสิมาในรูปแบบ ลูกหลานเจ้าของเอง มาในรูปแบบญาติพี่น้องสายเลือดเจ้าของเอง มันสิมีคำเว้าคำว่านั่นนั่นนี่นี่ เพื่อให้เกิดความเห็นใจ ก็ได้ให้ พี่น้องบ่ซ่อยเหลือกันสิซ่อยไผ บัดก็ว่าลูก ถ้าสำหรับลูกก็เลยกลืนบ่ได้คายบ่ออก ที่นั่นนี่ก็ว่าไป นั่นแหละ เขาเอิ้นคนเป็นเบิดบุญ กิจการงานอิหยัง ไปติดต่อทางใด เขาก็บ่ให้ความช่วยเหลืออีกแล้ว ไปยืมเงินทางใด เขาก็เบิ่งเครดิตแล้วก็ยืมบ่ได้แล้ว บ่ให้แล้ว บัดนี้เป็นไปจั่งซั้นเด้ นั่นแหละจั่งว่า ทีนี้สิมาโทษ มาโวยวายฟูมฟายอิหยัง ในเมื่อตัวเองบ่สั่งสมของตัวเอง ตัวเองบ่สั่งสมสติปัญญาของตัวเอง คือการฟังธรรมนี่เด้ คนที่เกิดสติปัญญาได้มีแต่การฟังธรรมของที่หมู่อริยสงฆ์องค์เจ้าจดจำมาจากพระพุทธเจ้าเท่านั้นเอง ส่วนปัญญาทางโลกมันบ่แม่นปัญญาเด้นะ มันเป็นตัณหา มันเป็นความอยาก มันเป็นอุปาทาน มันเป็นการสอนให้ชิงดีชิงเด่น แก่งแย่งแข่งขันเอาเปรียบ ชนะเด้ ทางโลกเป็นจั่งซั้นเด้ เนี่ย มันจึงสอนให้ออกจากทุกข์บ่ได้ แต่ทางโลกนั่นน่ะ มีธรรมะของพระพุทธเจ้าเท่านั้นที่สอนออกจากทุกข์ได้ แก้ปัญหาเหตุการณ์ต่างๆได้ นั่นแหละ คือว่าสิไปโทษไผบัดนี้ บัดนี้สิคิดได้เมื่อสายไปแล้วเด้บัดนี้ อยากทำบุญ แต่บ่มีเงิน นั่น ปัญญามันเกิด แต่ว่าทุนมันหาย อยากว่าล่ะ อยากเฮ็ดนั่นเฮ็ดนี่ นั่น แต่ก่อนก็ว่าทำอยู่ดอก แต่ว่าบ่แม่นทำบุญ เรียกว่าทำสิ่งหนึ่งเพื่อแลกอีกสิ่งหนึ่ง ทำบุญแลกของ ทำทานเพิ่มทุกข์ ทำอย่างผี ทำอย่างเปรต ทำอย่างบ่จักเมืองพอ แล่นไป เพื่อหยัง เสริมดวงชะตา ไปต่อคิวต่อหยัง ไปสะเดาะเคราะห์ ไปลอดนั่นลอดนี่ สร้างนั่นสร้างนี่ แม้กระทั่งว่าทาสีบ้านก็สิเฮ็ดให้รวยได้ สะเดาะเคราะห์ได้ คือซั่น พ่อใหญ่คอน อุดมทรัพย์ นั่นแหละ มันสิเป็นพ่วงกันเด้บัดนี้ พี่กับน้องพ่วงกันเด้ นั่นแหละ ความเพลิด ความเพลิน ความเมา แต่กี้ โอ้ย อยู่กินหรูหรา นะ อยู่กินแบบหรูหรา อาหารคาบละหลายพันเด้ คาบเดียวเด้นี่ คาบละ จั่งซั้นแล้ว กาแฟต้องแก้วละ 80 หรือ 110 บาท พุ้นน่ะ พวกเฮาซื้อได้เป็นถุง กินได้เป็น 15 มื้อ หรือเป็นเดือนพุ้นบุ นั่นแหล้ว จั่งว่า นั่นแหละ เอิ้นว่าคนเป็นเบิดบุญ เป็นแบบนั้น บ่มี มันเบิด บ่มีความสงบเลยบัดนี้ ตอนที่มันมีบุญ ตอนที่มันร่าเริงสดใส ตอนที่มันหาเงินได้อยู่นั่น มันสิบ่คิดพ้อได้แนวจั่งซี้ สิบ่คิดถึงธรรม สิบ่คิดถึงแนวนี้ ตอนนั้น ตอนที่มันได้ดังใจ ไปค้าขายหม่องใดก็ได้เอา ได้เอา ได้เอา ได้ดังใจ ได้ดังใจ เพลิดเพลินไป บัดนี้เวลาใช้เงินก็บ่ได้คิดเด้ ว่าใช้ไปแบบใด ผิดหรือถูก เป็นไปตามความจริง เป็นไปตามสัมมาทิฏฐิบ่ มื้อนี้ เวลาใช้เงิน ใช้ไป เพลิดเพลินไป บัดกลับมา เวลาอกุศลกรรมมันให้ผลนี่ติ สิไปโทษไผละบาดนี่ โวยวายฟูมฟายกับไผละบาด สิไปเรียกร้องสิ่งทั้งหลายเหล่านั้นคืนจากไผล่ะ ว่าตัวเองบ่หาเครื่องป้องกันตนเอง เอิ้นว่ากำลังแรงกายมันก็เบิดลงคือกันเด้ เฒ่าแก่ชราลงมาเรื่อยเด้บาดนี้ ไปยากก็มายาก โรคภัยก็เบียดเบียนอีกเด้ บ่แม่นธรรมดาเด้พวก นั่นแหละ มันสิไปโทษไผ สิไปโวยวายกับไผ หลายๆคนที่ประสบปัญหาแบบนี้เยอะแยะ บ่มีทางออก เพราะว่าตัวเองบ่สร้าง คนถือบุญถือกุศลมาเกิดด้วยกันทั้งนั้น แต่ว่าบ่ส่งเสริม บ่ต่อเติมแห่งตน อกุศลเมื่อตามทันแล้วก็ เมื่ออกุศลตามทันตามถึง ต้องจำยอม ต้องรับสารภาพ หลีกหนีบ่ได้ของพวกนี้ ถ้าเขาเป็นคนเข้าวัดฟังธรรม เขาเป็นคนเข้าสู่สาย หมายถึงกรรมฐานหรือวิปัสสนา หรือสอนอริยสัจสี่ ปฏิจจสมุปบาท เขาสิบ่เป็นแบบนั้นเด้ เขาสิบ่เสื่อมลง เขาสิบ่ฉิบหายนะ โอ้ย เฮ็ดไปเฮ็ดมา มาธรรมดาเด้ บ่มีฮอดแผ่นดินสิอยู่พุ้นเด้ บ่แม่นเรื่องเล่นๆ เด้ เรื่องแนวนี้ บาดนี้คันเอิ้นว่าคนรวย คนรวยเบิดบุญทั้งๆ ที่เป็น แต่ว่าถ้าคนจน เขาก็สั่งสมการให้ทาน รักษาศีล มาภาวนา สวดมนต์นั่นนี่ ช่วยเหลือกิจการงาน เกี่ยวกับสิ่งที่เป็นสาธารณกุศล ซอยวัดซอยวา เฮ็ดถนนหนทาง คนจนๆ คนพวกนี้เกิดกลายเป็นคน เป็นแต่ว่ามีบุญ รู้จักบ่ ชีวิตของเขาพบแต่ความสุข พบแต่ความสงบเย็นเพิ่มขึ้น เพิ่มขึ้น แต่ว่าคนเศรษฐี คนร่ำรวยเหล่านั้น เกิดกลายเป็นว่าคนเป็นหมดบุญ บ่มีความสงบภายในใจ มีแต่ความว้าวุ่น มีแต่ความกังวล มีแต่ความเร่าร้อน มีแต่ทุกข์กับทุกข์เด้บัดนี้ ฮั่งเฒ่าฮั่งทุกข์ มันธรรมดาเด้ ทุกข์ ทุกข์ฮอดบ่มีหม่องสิอยู่พุ้น แต่ละมื้อแต่ละเว็นหนี หนีหยัง หนีหนี้ จักสิไปอยู่ใด จักสิไปซ่อนตัวอยู่ไส คนผู้นั้นผู้นี้ก็ว่าไป แต่ว่าคนที่จนๆ นี่ ที่สร้างสั่งสมบุญกุศลขึ้นมาเรื่อยๆ มีแต่ความสงบมากขึ้น มากขึ้น บุญก็หลายขึ้น หลายขึ้น ฮั่งยิ่งแก่ ยิ่งสงบ ยิ่งแก่ ยิ่งถึงขั้นกับว่าบาดสิตายนี่ปล่อยวางทั้งเบิดได้เด้ พวกนั้นถูกบีบเด้ ปล่อยบ่ได้ วางบ่ได้ พวกจั่งซั้น กังวลนำ โอ้ย กูสิหาเงินใช้หนี้ใช้เขาไปละบาดนี้ มันบ่น่าเลย อีนั่น โอ้ย อีห่ามึงเอ้ย นั่นนี่ไปเลย บ่ในรูปผัวก็รูปเมีย บ่ในรูปลูกก็รูปหลาน มาในรูปแบบ รูปนะ คำว่ารูปแบบ หรือญาติพี่น้อง ติดๆ กัน ผู้เฮาฮักนั่นแหละ ผู้ฮัก ผู้แพง ผู้เบิ่งแยง เบิ่งซอยเหลือกันมานั่นแหละ ถ้ามีธรรม มันสิมีเครื่องเบรก มันสิมีสติเข้าไปกำกับ มันสิฮู้นี่ว่าควร นี่บ่ควร เอาบ่อยู่ กูต้องปล่อย อย่างน้อยๆ กูเหลือไว้ บาดมันเบิดโตจริงๆ กูจั่งสิได้ซอยมัน อันนี้เบิดไปนำกัน เอาไม่อยู่ กูต้องปล่อย เข้าใจบ่ล่ะ คนมีธรรมนี่สิเอาบ่อยู่ดอก สติมันสิบอกกันเลย เอาบ่อยู่ กู นั่นแหละบุญกุศลเข้ามาซอย ก็สิ่งที่ตัวเองสร้างไว้นั่นแหละ มันยังมีดอก คือเรื่องผู้ช่วยลึกลับ มันยังมีดอก บุญกุศลที่เฮาอุทิศไปนั่นแหละ คอยเตือนสติเจ้าของอยู่เรื่อย เอาไม่อยู่ กูต้องปล่อยได้บัดนี้ อย่างน้อยๆ กูก็เหลือที่ให้มันอยู่ เอาให้มันดิ้นไปสุดกำลังกัน ตายก็คือตาย บ่ตายก็ ถ้ามันเฒ่าแก่แล้ว มุกกระต๊อบน้อยๆ มันพอได้อยู่ นี่มันสิมีอยู่ แต่อันนี้บ่ได้ ไปนำกันเลย ฉิบหายไปนำกัน เอิ้นว่าพวกซั่น ประมาท ตอนหาเงินได้ไปเป็นคนยกย่องสรรเสริญไปในทางที่ผิดๆ นั่นน่ะ เพลินมัวเมาไปพวกนี้ บ่มีตัวเบรกนะ กลืนบ่ได้คายบ่ออกเด้ คาอยู่ในคอเจ้านั่นแหละ แต่ละคน นี่ก็หลายหลายคนที่เป็นแบบนี้เด้ บ่แม่นผู้ใดผู้หนึ่ง ยกตัวอย่าง เรียกว่าคนเป็นหมดบุญ ทั้งๆ ที่เอาหาบบุญ ทั้งๆ ที่เกิดมาในกองบุญ มีเงินมีทอง มันมีความสงบสบายใจอยู่แล้วแม่นบ่ บุญตัวนั้น บุญนอก บุญนอกมีความสงบสบายใจในการทำมาหากิน หาเงินหาทอง อันนั้นอันนี้ สะดวกสบายเบิด เลยบ่ได้เร่าร้อนกังวลในความรู้สึก แต่ว่าบาดนี้ด้วยความประมาทมัวเมา บ่เข้าหาธรรมะของจริงของแท้ เลยเกิดกลายเป็นคนเป็นหมดบุญ มีแต่ความเร่าร้อนและกังวล ร่างกายก็เฒ่าก็แก่ชราลงไปเรื่อย นั่นเห็นบ่ล่ะ สิไปเดินเหินไวๆ คือเก่าก็บ่ได้ อยากเข้าวัดเข้าวาได้บาดนี้ อยากให้ทานได้บาดนี้ บ่มีเงินทาน แต่ว่าตอนไปหากินเหล้ากินเบียร์ ตอนไปหาเที่ยวหาเล่นไฮโล กุการพนอกพนันนั่น ไปไว ไปไว แข็งแรง แบบแข็งแรง ไปคล่อง ปุ๊บปั๊บปุ๊บปั๊บ มีคนมาฮับมารับอีก มันธรรมดาเด้ นั่นแหละ บัดนี้จะกลับเข้ามาวัดแล้ว เงินก็บ่มีฮอดสิเติมน้ำมัน มันบ่ธรรมดาเด้อ นั่นแหละ ใช้ประมาท กินข้าวคาบละเป็นพัน มื้อหนึ่งสิบ่ 3,000 พุ้นบ่ ค่ากับข้าว เบิ่งดู พวกเฮาอยู่ได้เป็นเดือนเด้เนาะ ซั่นแหล้ว เอิ้นว่าคนเป็นเบิดบุญ ฟังเอาไว้ ต้องฟังธรรมะ สั่งสม เพราะซั่นเอิ้นว่าสุตตะ หมายถึงการได้ยินได้ฟังคำสอนพระเจ้า สูตรก็มาจากโสต มาจากหูนี่แหละ เอิ้นว่าได้ยินได้ฟังคำสอนแล้วเป็นสุตตะ สุตตมยปัญญา การฟังแล้วทำให้ใจเกาะเกี่ยว ได้รู้ได้เห็นตามความเป็นจริง เอิ้นว่าสุตมยะ มยะก็คือไมยนี่ มโนไมยนี่ คือใจเฮาเนี่ย ปัญญาเห็นตามความเป็นจริงได้ ก็แก้ไขปัญหา เอาทางออก เอาตัวเองรอดได้ตั๊ว นั่นแหละ การได้ยินได้ฟังธรรมเป็นมงคลอันสูงสุดว่า เรียกว่าเป็นสุตมยปัญญา มาแก้ไขปัญหาชีวิตความเป็นจริงของเจ้าของเอง เพราะได้ฟังของจริง ได้รู้ของจริง ได้เห็นของจริง จั่งว่า บัดพวกมีแต่โลกกับโลกนั่นน่ะ กลืนบ่ได้ คายบ่ออก เบรกกันก็บ่ฮู้จัก แก้ไม่ได้ คายทิ้งไม่เป็น พวกนี้ โอ้ย เอานำกัน จมไปนำกันเด้ มันธรรมดา ถ้าบ่ไหว บ่กล้าตัดทิ้ง เพราะว่าบ่ได้รู้ธรรมะ ถ้ารู้ธรรมะมันสิตัดเป็น จึงบอกว่า คือคนหนุ่มนี่ ยังหนุ่มยังแน่น ภิกษุสงฆ์ เณรน้อย สามเณรภิกษุมื้อนี้ ขยันในการทรงจำพระสูตร ศึกษาพระวินัย ศึกษา แล้วก็เดินจงกรม ทำสมาธิ ไปเรื่อยๆ ยิ่งแก่ ยิ่งมีบุญมาก ยิ่งมีกุศลมาก ยิ่งได้ถึงความสงบมาก และถึงขั้นปล่อยวางได้เลย บ่แม่นว่ามาจากเฮ็ดตอนแก่ตอนเฒ่าเด้ ตอนหนุ่มๆ น่ะ ประมาทเพลิดเพลิน หาเล่น เหมือนกับคนทางโลก หาเล่นไฮโล หาเล่นอิหยังต่างๆ ที่บ่เจริญนั่นแหละ เข้าผับเข้าบาร์ หากินอิหยังที่เขาย้องว่าอิหยัง ถ้าว่ากาแฟก็กาแฟอิหยังที่แพงๆ อย่างคนย้องไปอวด ว่าภิกษุหนุ่มสามเณรน้อย เล่นโทรศัพท์ เพลิดเพลินมัวเมากับสิ่งทั้งหลายเหล่านั้น อยากว่าล่ะ บัดเฒ่าบัดแก่มาแล้ว จะไปจ่มไปว่าให้เขา บารมีธรรมนี่มันแตกต่างอยู่เด้ แม่นบ่ปากบ่เว้าหยังก็ซ่าง ความกดข่มมันยังมีในตัวของมันเอง ความน่าเคารพนับถือ ความเกรงอกเกรงใจ หรืออิหยังต่างๆ ที่มันไหลเข้ามา เพราะว่าเขาเจ้าเฮ็ดไว้แล้ว สั่งสมไว้แล้ว แต่ตอนเป็นหนุ่ม และจั่งบอก อันพวกเณรน้อย เณรปุก มื้อนี้เฮ็ดโลด หลวงพ่อบอกหยัง ตัดหญ้าก็เฮ็ดไป อุปัฏฐากอุปถัมภ์หมู่ภิกษุทั้งหลาย นี่แหละเป็นการสั่งสมบุญบารมีแห่งตน เมื่อถึงเวลาของเจ้าของแล้ว ทุกอย่างได้มาโดยง่ายโดยสะดวก ทั้งๆ ที่ไม่อยากได้ ตัวอย่างตัวเองก็เฮ็ดมาแล้ว แต่เป็นเณรน้อย เก็บดอกไม้ให้พระบูชา 30 กว่าองค์ บางปี 90 องค์ บ่ธรรมดาเด้ เก็บดอกไม้ แล่นหาคู่ หาคู่ หาคู่ ตะกี้อยู่มหานิกาย ทุกวันพระ อันนี้เป็นทุกวันพระ เฮ็ดนำ บัดนี้ซักผ้าย้อมผ้า ต้มผ้าให้ ล้างบาตรให้ จนมือเป็นขี้หิด ธรรมดาเด้พวกนี้ เฮ็ดไป ก็สั่งสมมาเลย เลยเกิดความเคยชินในการแบบนี้ เคยชิน บ่ได้เก้อ บ่ได้เขิน บ่ได้อาย เข้าไปวัดใดนี่ ก็ด้วยความเคยชิน หม่องนี้คือฮกแท้ เอิ้น อาจารย์ หม่องนี้คือฮกแท้ ผมสิถางได้บ่ เอาเลย เอาเลย ซัดเลย ผมสิถาง ผมสิเฮ็ดนั่นเฮ็ดนี่ หม่องนี้มันฮ้าง ม้างลงได้บ่ เอาเลย เอาเลย มันเลยชินไปเรื่อย เฮ็ดไปเรื่อย อันนั้นจั่งว่า เมื่อถึงเวลาของเฮามาเฮ็ดเอง หรือบ่อยากเฮ็ดก็ซ่าง มันก็เป็นของมันเองแหม แม่นบ่อยากเฮ็ด บ่อยากสร้างอิหยังในวัด ในสร้างให้เป็นวัด มันก็เป็นเด้ มันสิเป็นของมันเอง บอกว่า อย่าขี้คร้าน อย่าแพงแฮง อย่าเป็นคนแพงแฮง ถ้ามันเมื่อยก็เซาแล้ว มันก็เซาเมื่อย ถ้ามันล้ากินข้าวใหม่ มันก็อิ่ม มันก็ขึ้นมีกำลังใหม่ดอกนะ ตอนนี้มันใช้ได้ ใช้มัน ใช้มันเป็นประโยชน์ อย่าเป็นทาสมัน ให้มันเป็นทาสเฮา กำลังแรงกายนี่ ให้มันเป็นทาสเฮา เพราะว่าหยัง เพราะมีธรรม ให้มันเป็นทาสธรรม เอาธรรมนี่แหละคือความจริง ความจริงหยัง ตอนนี้เฮาเป็นหนุ่มน้อยอยู่นี่ เอาเพิ่นใส่หยัง กูแล่นเฮ็ดหัวทิ่มหัวตำ เฮ็ดไปเลย บาดเจ้าของมีอายุมากขึ้นนั่นนี่แล้วเฮ็ดบ่ได้ สิ่งที่ตัวเองเฮ็ดไว้แล้วเกิดขึ้นสนองตน เหมือนกันแหละ บาปกับบุญตัวเองนั่นแหละเป็นผู้สร้างทุนมันเอาไว้ บ่มีผู้ใดสร้าง เฮาสร้างให้เอง ถึงเวลารับสิ่งที่มันเป็นบุญกุศล เอิ้นว่า ได้มาโดยง่ายโดยสะดวก ได้มาโดยความสงบร่มเย็น บ่มีความรู้สึกเร่าร้อนและกังวลในความอยากได้ มันก็ได้ของมันเอง ที่ไหนได้ก็คือตัวเองเฮ็ดไว้เอง แต่ยังน้อย ไหลมาเรื่อย แล่นรับบาตรจั่งซี้ แล่นรับบาตร ล้างบาตร พับผ้า เฮ็ดนั่นเฮ็ดนี่ ให้ล้างตงล้างตีน ล้างไม้ล้างมือ เพิ่นบ่ให้เฮ็ด ขอเฮ็ด เอาอยู่หั่น นั่นแหละ เฮ็ดมาเรื่อย เฮ็ดมาเรื่อย จั่งซี้แหละ จั่งว่า มันก็มีมาแบบนี้แหละ เฮาบ่ได้ไปเรียกร้องอิหยังให้มันมีมาหรอก มันหังมา มันหังมาของมัน จั่งว่า ขี้เกียจได้ดีมีที่ไหน บ่มี มีแต่ขยันเท่านั้น ขยัน เพียรพยายาม อดทน นี่คำบอกคำด่า จั่งซี้แหละ มันจั่งสิเป็นไป ส่วนมาก แต่ขี้เกียจ เห็นแก่ตัว เห็นแก่เมาแก่เล่น เหมือนคนเศรษฐีเมามันในการละเล่นนั่นแหละ บัดสุดท้าย เฒ่าแก่ชรามา เบิดปัญญาในการแก้ไขตนเอง แม้ดินก็สิบ่มีหม่องอยู่ จั่งซั้น ขี้เกียจได้ดีไม่มีเด้อ ขี้เกียจแล้วได้ดีไม่มี มีแต่ขยันเท่านั้น ดียิ่งๆ ขยันซื่อสัตย์ประหยัดอดทน บ่พบคนพาล บ่เป็นพาลเสียเอง นะ จั่งว่า หมู่อันเณรๆ สอนทุกนั่นแหละ บ่ว่าเณรบ่ว่าหยังล่ะ พระบุญก็เอิ้นเณรเบิดนั่นแหละ หนุ่มๆ อยู่นั่นน่ะ เณรหยังอีก เณรต้น เณรต้นอยู่เลย เฮ็ดไป สุดท้ายแล้วก็เป็นของเฮาดอก ทำสิ่งใดย่อมได้สิ่งนั้นเด้ เป็นแบบนั้น ผู้อื่นเฮ็ดให้เฮาบ่ได้ดอก แต่เฮาเฮ็ดเอาเองทั้งเบิด แหละ พอ